สวัสดีพี่น้องเด้อ พี่น้องเพื่อนๆ ร่วมโลก มื้อนี้มีกิจกรรมคือเก่า มีกิจกรรมเฮ็ดเครื่องใช้เครื่องสอยภายในหมู่บ้าน ของกองกลางหมู่บ้าน ตอนนี้พ่อใหญ่สำราญเพิ่นกำลังปัดกวาดทำความสะอาดเครื่องขาตั้ง ขาตั้งพี่น้อง ขาตั้ง ขาตั้งรูป ตั้งรูปภาพนะครับพี่น้องนี่ ไว้ใช้ในงานต่างๆ นะครับพี่น้อง แล้วก็มีคณะกรรมการ ผู้ทรงคุณวุฒิของหมู่บ้านก็พากันมาเฮ็ด นี่แหละครับ นี่ ประมาณนี้ มื้อนี้ก็พากันออกเชื่อม แผนกออกเชื่อม ตู้แดงออกแล้ว นี่ครับพี่น้องนี่กำลังจัดทำความสะอาดอยู่ กำลังเกลี่ยหม่องมันบ่งามออก แล้วก็พ่นสีทาสีพี่น้อง นี่แหละพี่น้อง นี่แบบนี้ครับ นี่เฮ็ดอันนี้ อันนี้เอาไว้ใช้ในหมู่บ้าน ยามเป็นการเป็นงานครับ แม่ครู ผอ. เพิ่นก็นำทีมพี่น้องผู้ทรงคุณวุฒิ กรรมการหมู่บ้าน ผู้ใหญ่บ้าน ปรส. กรรมการผู้ซอย ผู้ใหญ่ ยาย พนักกำลังใจอันนี้ กำลังใจ ครับ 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 ตู้แดงเพิ่นออก แผนกออกเชื่อม ตอนนี้แผนกเก็บงาน เกลี่ยออกพี่น้อง ไว้เฮ็ดไว้ใช้ภายในบ้านเฮานี่ละ ยามมีการมีงาน มีกิจกรรมต่างๆ รูปภาพ อันนี้ติดรูปภาพโชว์นั่นแหละครับพี่น้อง ถือว่าเป็นของใช้ของสอยหมู่บ้านของเฮา บ่ได้ต้องไปยืมบ้านเพิ่น บ่ต้องไปยืมหม่องอื่น บ้านของเฮามีเครื่องใช้เครื่องสอย ย้อนร่วมแฮงร่วมใจ ร่วมแรงร่วมใจ สามัคคีคือพลังเด้อพี่น้องเด้อ คนละเล็กคนละน้อย มีเหล็กแล้วก็ ตอนนี้แผนกกำลังสิออกเหล็กตะขอยึดพี่น้องนี่ นี่ของใช้บ้านเฮานี่แหละ แล้ววันนี้ก็สิเฮ็ดกล่องเก็บสาดเก็บเสื่อ เป็นกล่องเหล็กกล่องไม้พี่น้องนี่ ประมาณนี้ บ้านเฮามีเบิดซุอย่างแล้วนี่ ฮ้านพระ หิ้งพระ พระประธาน ก็เฮ็ดไว้แล้วพุ้นพี่น้อง นี่ได้อยู่ศาลากลางบ้านเด้อ นี่ครับ เป็นเครื่องใช้เครื่องสอยบ้านของเฮา นี่ครับ อยู่ประมาณนี้แหละ มีเบิด เป็นโต๊ะหมู่บูชา เป็นกล่องเก็บผ้าฉากผ้าม่าน เก็บดอกไม้ มีเบิดซุอย่าง ตู้ลำโพง เครื่องขยายเสียง อันนี้ก็ได้รับบริจาคจากนายตั้มกัลยานั่นแหละครับ มอบให้เมื่อวันที่ 3 มิถุนายนที่ผ่านมานี่แหละ ของปี 68 นี่แหละ อันนี้ก็ มื้อนี้ก็ได้รับอนุเคราะห์เครื่องดื่มกับพี่น้อง เครื่องดื่มมีเนาะแม่ครูเนาะ เครื่องดื่มมีเพียบเนาะ มี ชาเย็นชาไทยจาก ครับ ชาเย็นชาไทยจากบ้านบางกอกน้อย จากเทพนคราช อาจารย์โอ น้ำดื่ม เครื่องดื่ม อันเครื่อง อันนี้แม่ครูวัน ครับ แม่ครูวัน บริการสุดยอด ข้าวโพดคุณหมอติ๊ก ครับ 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 ผอ. ก็มานั่งอยู่นำกัน เฮ็ดนำกันนี่ละ บ้านของเรา ร่วมด้วยช่วยกัน สิละพี่น้อง จั่งใดกะ คันเห็นคลิปนี้แล้วกะอย่าลืมเด้อ บ้านของเฮา เพื่อบ้านของเรา อยู่ไหนก็พัฒนาที่นั่น ช่วยกัน ร่วมแรงแข็งขัน รวมกันเราอยู่ แยกกันก็ต่างคนต่างอยู่ คันแยกกันบ่ดี ก็แยกกันมันก็บ่สามัคคี เล็กๆ น้อยๆ ก็ซอยกันไปตามอัตภาพเฮานี่ล่ะพี่น้อง คันเห็นคลิปนี้ก็อย่าลืมกดบักกระดิ่งบักกระโลงพ่อใหญ่สายเด้อครับเด้อ สวัสดีครับ